আল্লাহর হাছে কেবলমাত্র দাম অইয়্যে দে হার? ইমানদার, আমল সালেহ গরইন্যা। ইমানদার, আমল সালেহ গরইন্যা, এই তারার দাম। তোঁয়ার ফদ-ফদবি ইন এক্কানো হাজত আইস্তো নয়, দুনিয়ার পরিচিতি ইন এক্কানো আল্লাহর হাছে হাজত আইস্তো নয়। ও 54তম আওলাদে রসুল দে ফিছে ফিছে দুঁরদ্দে, হনো থম ছাড়া ডাইরেক্ট আওলাদে রসুলরে টুরাল আস্সাই ধরি জাহান্নামত দি ফেলাইয়্যে দে আল্লাহ, ন তুয়ান্নে। হনো থম আছে না? ন মাতো। হনো থম আছে না মাঝদি? ইয়ারে যিবা আইয়্যের, আঁরার দেশত যিবা আইয়্যে ইবা হতম, 54তম বলে। গুঁড়া সহ লাল গরি ফেলাইয়্যে। হ, কি অইছে? রসুলর বংশধর। হতম, হয়তো 54তম। আঁই হইদ্দে 54তম ন, এব্বে থম ছাড়া ডাইরেক্ট আওলাদে রসুল কেন আইন্যেরে আল্লাহ টুরাল আস্সাই ধরি দুজখত দি ফেলাইয়্যে দে কিয়ল্লাই? শুধু আওলাদে রসুল অইলে অইতো নয়, নবীর তরিকা এবং ইমান আমল ঠিক অওয়া ফরিবো। আল্লাহ ইয়ান বুঝার দে। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর। 50 বছর হম 1000 বছর মানুষ অলরে দাওয়াত দিয়ে। হ বছর? 50 বছর হম? মাতো না অ। হ্যাঁ, অনরা কিয়ে বড় দেশিত্তে, কিয়ে ওরো দেশিত্তে, আঁরে এক্কা সহযোগিতা ন গরিবা না, মাতি ন ফাইত্তো না, তখন অসুখ দে, এক্কা মাতো না অ। 50 বছর হম 1000 বছর নূহ আলাইহিস সালামে দাওয়াত দিয়ে দে জাতিরে, কিন্তু জাতি ন বুঝে, জাতি সহজে বুঝতে ন চায়। আরো ন বুঝের তো ন বুঝের, উল্টা নূহ আলাইহিস সালাম।